والصلاة والسلام على رسول الله نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم. އާދެ، އިންސާނުން ގަބޫލުކުރަނީ އިންސާނުން މިހާރު މިތިބީ ވަރަށް ބޮޑަށް ކުރި އަރާފަ ކަމަށް. އެހެންކަމުން އަޅުގަނޑު މިފަހަރު ބަލާލާނީ ހަގީގަތަކީ ކޮބައިތޯ. އަޅުގަނޑުމެން ހިނގާބަލަ މޮޑާން މީހެއްގެ ހަޔާތް ބަލާލަމާ. އާދެ، އެފަދަ މީހެއްގެ އެންމެ ފުރަތަމަ ނޭވާއިން ފަށައިގެން އެންމެ ފަހު ނޭވާއާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް ބޮޑަށް އެހެން ބަޔަކު ނުވަތަ ސަރުކާރަކުން އޭނާ ކޮންޓްރޯލްކޮށް، ސަރުކާރަކުން ބޭނުން ގޮތަކަށް އޭނާ ބައްޓަން ކުރަމުން ދާތަން. އޭނާ އުފަންވަނީ ސަރުކާރުން ހަދާފަ އިންނަ ހޮސްޕިޓަލަކަށް. އަދި އެއަށްފަހު އޭނާގެ ބަރުދަނާ، އޭނާގެ އިސްކޮޅާ އަދި ހުރިހާ މައުލޫމާތެއް ނެގުމަށްފަހު، ސަރުކާރުން ބޭނުން އިންޖެކްޝަނެއް އޭނާ ގަޔަށް ޖަހާނެ. އެއަށްފަހު ދެ ދުވަސް ތިން ދުވަސް ތެރޭގަ އޭނާ ގެޔަށް ދޫކޮށްލެވޭނެ. އެ ދަރިފުޅުގެ މަންމަޔަކީ މިޒަމާނުގެ ބަހުރުވައިން ނަމަ މިނިވަން އަންހެނެއް. އަދި ތަފާސް ހިސާބުތަކަށް ބަލާނަމަ، އެފަދަ މިނިވަން ވަރުގަދަ އަންހެނުންނަކީ ހުސްހެރިބައިކޮށް އެކަނި ތިބޭ އެކަނިވެރި މައެއް. އެހެންކަމުން އެކުއްޖާ ބަލާނެ ބައްޕައެއް އަދި އެކުއްޖާ ބަލާނެ އާއިލާއެއް ނުހުންނާނެ. އެހެންކަމުން އެއްކަލަ ކުޑަ ކުއްޖާ އަނެއްކާވެސް މިޖެހެނީ ބައެއްގެ ދަށަށް ދާން. އެއީ ކޮންމެސް ޑޭ ކެއާއަކަށް. އާދެ، އެތަނުގަ ޕްރޮފެޝަނަލް މީހުން އޭނާ ބަލަހައްޓާނެ، އަދި އެމީހުން ބޭނުން ގޮތަކަށް އެކުއްޖާ ތަރުބިޔަތު ކުރާނެ. އެއަށްފަހު އެކުއްޖާގެ އުމުރުން 4 އަހަރު ވީމަ، އަނެއްކާވެސް އެހެން މަރުކަޒަކަށް އެކުއްޖާ ބަދަލު ކުރެވޭނެ. އެއަށްފަހު އެތަނުގަވެސް ހަމަ ތަފާތު ދާއިރާތަކުގެ ޕްރޮފެޝަނަލް މީހުން އެއްކަލަ ކުއްޖާއަށް ތައުލީމު ހާސިލް ކޮށްދޭން ފަށާނެ. އެއަށްފަހު ޕްރައިމަރީ ގްރޭޑް ނިމިގެން ސެކަންޑްރީ އެޑިއުކޭޝަނަށް ގޮސް އޭނާ ކިޔެވުމާގެން ކުރިއަށް ދާނެ. އާދެ، ހަފްތާއަކު 40 ގަޑިއިރު ސްޓޭޓުން ނުވަތަ ސަރުކާރުން ތައްޔާރުކޮށްފަ އިންނަ ކަރިކިއުލަމަކާ އެއްގޮތަށް އޭނާ ތަރުބިޔަތުވެ ތައުލީމު އުނގެނެމުން ދާނެ. އާދެ، ސަރުކާރުތަކަށް ތަބާވާ ބަސްއަހާ މީހެއް ގޮތުގަ އޭނާ ތަރުބިޔަތު ކުރެވެމުން ދާނެ. އެއަށްފަހު ކޮލެޖު ނިންމާ ވަޒީފާ ހޯދުމުގެ ދަތި އުނދަގޫ ރޭހަށް އޭނާ ނުކުންނާނެ. އޭނާގެ ފުރަތަމަ ޒިންމާއަކަށް ވާނީ 5 ލައްކަ 6 ލައްކައަށް ނަގާފައި ސްޓޫޑެންޓް ލޯން އަނބުރާ ސަރުކާރަށް ދެއްކުން. ވަޒީފާއަށް ދިޔުމަށްފަހު ވަޒީފާގެ ރޭހުގަ އޭނާ ގޭނި ހެލި ހަލާކުވާ ތަން އަހަރުމެންނަށް ފެންނާނެ. ދަންމަޅި ބެގީގަ ކޮންމެ ދުވަހަކު ވަކި ގަޑިއަކަށް ހޭލައިގެން ވަޒީފާއަށް ގޮސް އޭނާގެ ސާހިބް މީހާ ހިތްހަމަޖެހޭވަރަށް މަސައްކަތް ކުރަން ފަށާނެ. ހަފްތާއަކު 40 ގަޑިއިރު މަދުވެގެން މަސައްކަތް ކުރުމަށްފަހު މީހާ ވަރުބަލިކަމާއެކު ގޭތެރެއަށް އައިސް އެއްލޭނެ. ވަރުބަލިކަމާއެކު އޭނާގެ އާއިލާ ގާތަށް އޭނާ ދާއިރު، އާއިލާގެ ހުރިހާ އެންމެން މިތިބީ ހަމަ އެފަދައިން ވަރުބަލިވެގެން ނިދަން އަރާފަ. އަދި ދުވާލުގެ އަލީގަ އޭނާ ވަޒީފާގަ، އޭނާގެ ދަރިން ސްކޫލުގަ، އޭނާގެ އަންހެނުން ވަޒީފާގަ. ރޭގަނޑުގެ ހަމަހިމޭން ވަރުބަލި ގަޑީގަ އޭނާ ބޭނުންވާނީ ކޮންމެސް ކާއެއްޗަކަށް އޯޑަރު ކޮށްލައިގެން ފިލްމެއް ބަލާލަން. މިފަދަ ގޮތަކަށް މީހާ 40، 50 އަހަރު ވަންދެން ދިރިއުޅުމަށް ފަހު، ގިނަ ފަހަރަށް އޭނާގެ އަންހެނުން ވާނީ އޭނާ ދޫކޮށްލާފަ، އޭނާގެ ދަރިން ބޮޑުވެގެން އޭނާ ދޫކޮށްލާފަ އެހެން ތާކަށް ބަދަލުވެފަ. އޭނާގެ ހަޔާތުގެ އެންމެ ފަހު ވަގުތު މި އުޅެންޖެހެނީ އެކަނިވެރި ކަމާއެކު އޭނާގެ ގޭގަ. އޭނާ ކާރިއަށް ބަލާލަން އަންނާނެ އާއިލާއެއް ނެތް. އޭނާ އެންމެ ފަހުން މަރުވެގެން ދަނީ އެއްކަލަ އޭނާގެ ގޭގަ އެކަނިވެރި ކަމާއެކު. އެއަށްފަހު އޭނާ އެ އެޕާޓުމެންޓަށް ކުނިވެ އެ ވަސް ސަރުކާރުގެ ސާފުކުރާ އިދާރާތަކަށް ދުވުމުން އެމީހުން އެ މައްޔިތާ ނަގާފަ ސަރުކާރުން ބޭނުން ގޮތަކަށް އެ ހަށިގަނޑު ނައްތާލާ ނުވަތަ ވަޅުލާ ހަދާ. އެހެން ނޫންނަމަ ސަރުކާރުގެ ބެލުމުގެ ދަށުން ކޮންމެސް މުސްކުޅިން ބަލާ ތާކު. އާދެ، އެންމެ ފުރަތަމަ ނޭވައިން ފެށިގެން އެންމެ ފަހު ވަގުތާ ހަމަޔަށް އޭނާ ހިނގާފަ ވަނީ ސަރުކާރުން އޭނާ ހިންގުވި ގޮތަށް. އަޅުގަނޑު މި ބަޔާންކުރި ހިތާމަވެރި ހަގީގަތަކީ، މިއަދު ދުނިޔޭގެ ތަރައްގީވެފައިވާ ގައުމުތަކުގެ އިންސާނުން ދިރިއުޅެމުންދާ ގޮތް. މީ މާއްދީ ހަޔާތުގެ ހަގީގީ ނިމުން.